স্যার, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিরে ওরা, কেন আছস তুই? আলহামদুলিল্লাহ, ভালা আছি স্যার। ভাত খাইস না? হাই ভাত। ন হাইলে আঁর উয়ারে চল, ভাত দুয়া হাইল। না, না স্যার, হাইছি ভাত আঁই। আচ্ছা, ঠিক আছে, ইগিন আঁরে দে। তুই ইন্দে খিয়াল রাখ, আবার বাদ্দির মানুষ ঢুকি যাইবো ঘরর মধ্যে। ঠিক আছে স্যার। আব্বু, তোঁয়ারে আঁই সব সময় দেহি দে, দারোয়ান হ, হাজর মানুষ হ, বেক্কুনর লই এত তোষামত গরি কিল্লাই হতা হন ফরের দে? অগুন ভাত হাইয়ে না ন হাইয়ে না, আঁরাত্তু চাইবার বিষয় কি? অগুনরে তুঁই বেতন দি রাইক্কো দে না আব্বু? এত বেশি ফশ্রয় ন দিয়ো, ফশ্রয় দিলে অগুন মাথার উদ্দে উডি যাইবো গই আব্বু। ও ফুত, ইতারা নি আঁর ঘর বাড়ি ফাহারা দের। ইতারা নি আঁর বিশ্বস্ত মানুষ। ইতারার ফতি আঁর এক্কান দায় দায়িত্ব ন আছে না? আর গরিব অসহায় মানুষরে হাবাইলে ও ফুত, হনদিন ন হমে। ইয়ান লই ন ফুত, তুই মাথা ন ঘামাইস ও ফুত। বন্ধু, গাড়ি আজি তুই চালা। আঁই চালাইতাম? হ্যাঁ, যা চালা। আচ্ছা, ঠিক আছে। কিরে ওডা? তুই কি এডে দারোয়ানি গরর নাকি ঘুম যর দে? তোত্তুন যদি এতই ঘুম যাইতো মনে হ, এক্কেবারে বাড়িত যাইয়েরে ঘুম যা গই। মালিক, আঁই হালিয়া ফুরা রাইত বাড়িও ফাহারা দি মালিক, এক ফোঁটা রেস্ট ন লই মালিক। ইন্দি বইনে রেস্ট লইর, আবার মাঝে মধ্যে হাপ্পা হাপ্পা চাইরও মালিক আঁই। ইয়ান তো আঁর চাইবার বিষয় ন। তোত্তুন এডে থাইকতে অইলে 24 ঘন্টা 24 ঘন্টা ডিউটি গরন ফরিবো, চউক ইয়ান মেলা লাহন ফরিবো। আর ন ফাইল্লে আঁরে হ, তোরে আঁই বিদা গরি দি এহনই। মালিক, না, না, মালিক, আঁরে মতো চরি কিন্তু দয়া গরি দ, আঁই বউত হষ্ট চরি দিই মালিক, আঁরে চরিত্তুন বিদা গরি মালিক, 2 মাস ফর আঁর মাইয়ার বিয়া মালিক, এক্কানা দয়া গরো না মালিক। বন্ধু, তুই আঙ্কলর লই এইল্লা ব্যবহার গরর। ও তোর বাড়ির মধ্যে হাজ গরের দে, এই ছোডত্তুন দেহির দে তোর লই যেত্তাই। আরেক্কান জিনিস, যেত্তে আইস্তাম আগে, তোর আব্বা দেখতাম দে, ওরে হত সম্মান দি হতা হইতো, হত আদর সোহাগ দিয়েনে হতা হইতো, হত ভালা ব্যবহার গইত্তো। তুই তো তোর বাফর এক ফোঁড়াও ন গরর। ও উগ্গা মানুষ, সারা রাত তোর বাড়ি ফাহারা দিয়ে। এহন দিনর মধ্যে কি উগ্গা মানুষ ফাহারা দিত ফারে না? উগ্গা মানুষ 24 ঘন্টা 24 ঘন্টা কি এক্কান হাজ গরিত ফারে? ওর উগ্গা রেস্টর প্রয়োজন ন আছে? তোর বাড়ি যদি এত 24 ঘন্টা ফাহারা দিবার দরহার অইতো, তুই দুয়ো মানুষ রাখ, একজন মানুষ রাতিয়া ফাহারা দিলি, আরেকজন মানুষ দিনত ফাহারা দিবো। ইয়ান হনো হতা বন্ধু? কিন্তু তুই অন্যায় গরর বন্ধু। বন্ধু, ওরা গরিব মানুষ, এক্কান সমাজর মধ্যে চলতে গেলে ধনী, গরিব, মধ্যবিত্ত বেক্কুন লাগে। আঁরা তোরা বেক্কুন ফইসাওয়ালা। সমাজত যদি গরিব ন থাইকতো, তোর বাড়ির মধ্যে উগ্গা হামুয়া মানুষ তুই ফাতি নি? এক্কান রিক্সা চালাইবাল্লাই উগ্গা রিক্সা চালাইন্যা ফাতি নি? ঘর বান্দিবাল্লাই, উগ্গা বিল্ডিং গরিবাল্লাই উগ্গা মিস্তিরি ফাতি নি? নিজর হাজ নিজরত্তুন গরন ফইত্তো। সুতরাং হনো শ্রেণীর মাইনষরে হনো সমত বড় হতা ন হবি, বেক্কুনরে সম্মান দিনে চলবি বন্ধু। ইয়ান তুই ভুল গরর। আরেক্কান হতা, অহংকার আল্লাহ পাক ফছন্দ ন গরে। আঁরার আল্লাহ পাক হই গিয়ে দে, অহংকার অইয়ে দে আঁর চাদর স্বরূপ। যে ব্যক্তি অহংকার গরিবো, ও যেন মনে গরে, আঁই আল্লাহ চাদর লইনে টানাটানি গরের। সুতরাং হনো সময় অহংকার ন গরিবি বন্ধু, তুই ভুল গরর বন্ধু। বন্ধু, তুই কি হইস আঁই বুঝিত ফাইজ্যি বন্ধু। তোর হতা হুনি বন্ধু আঁর হইলজাগান একদম ঠান্ডা অই গিয়ে বন্ধু। বন্ধু, আঁর আব্বা বাঁচি থাহা অবস্থাত আঁরে সেইম হতা হই গিয়ে বন্ধু। হইয়ে দে হাজর মানুষর লগে হনো সমত দুর্ব্যবহার ন গরিবাল্লাই বন্ধু। বন্ধু, তুই হনে কিন্তু আঁই বুঝিত ফাইজ্যি বন্ধু। আঙ্কেল, আঙ্কেল, তুঁই আঁর হতাত হনো ধরনর হনো হষ্ট ন ফাইয়ো আঙ্কেল। যেহেতু 2 দিন ফরে তোঁয়ার মাইয়ার বিয়ে, তোঁয়াত্তুন হুন্দি কি লাগে আঁরে হইবা। আঁই নিজ দায়িত্বে জিনিসগান সমাধান গরি দিম আঙ্কেল। আঙ্কেল, তারফরও তুঁই আঁর হতাত হনো ধরনর হনো হষ্ট ন ফাইয়ো আঙ্কেল। আঙ্কেল, তুঁই আঁরে মাফ গরি দও। আসুন, আমরা সবাই সকল শ্রেণীর মানুষের সাথে ভালো ব্যবহার করি।